আমি কইছি আমরার লগে, আমরা কইছি আমার বইনর জামাইর লগে। আপনার বইনর জামাইর লগে অইলে আপনারা চুর কইয়া আমারে মারলা কেনে, অখান কইতো। কিতা? লগে 8-10 জনে আমার পিঠিত টুসাইয়া নোয়াত তুলতে চাইছইন, কিন্তু নোয়াত তুলতে পারছইন না। আমি শক্তি করি মানষরে চিল্লাই দিলে, ওই যে বাপ্পাই কইল আমারে, "বাঁচাও, বাঁচাও, বাঁচাও।" ও আমি রাস্তার ওপর থাকি কইছে যে, "আগুয়াও, আগুয়াও" কইতে মনো করউক্কা গাড়ি অখানে টান মারিয়া গেছেগি, আর তাইনরে লামাত থইয়া তারা গেছেগি। আপনারা লেনদেন অখান দেখউক্কা। আমি কইছি আমরার লগে, আমরা কইছি আমার বইনর জামাইর লগে। আপনার বইনর জামাইর লগে অইলে আপনারা চুর কইয়া আমারে মারলা কেনে, অখান কইতো। সমস্যা না, যেমন উনি চেক তো চুরি অইছে। চেক কোন জায়গা চুরি অইছে? কই থাকি এক পাত্তা চুরি অইছে? যা। আপনার যদি চেক নাই দেখে, আপনি সমস্যা না, আমরার লগে সমাধান অউক্কা। সমাধান কিতা লাগে? কোর্টো সমাধান অইবো, কোর্টো সমাধান অইবো। চুরির চেক যদি আমরা টেকা পাইতাম না, টেকা পাইতাম, আমি লিগেল, আমি কোর্টো কইলাম অনে। মামলা করছেন, মামলা করার পরে কিন্তু কোর্টে সাক্ষী দিয়ে আমি বাড়ি আইছি। আইয়া আমি এই যে প্রবাসী কল্যাণ ব্যাংকো যাইতাম, তারা আমার ওইরকম আচরণ করছে। সারা বলছে তারা তুমি তারা কিডন্যাপ করিতে। চেক আমি টেকা পাই একজনর গেছে, আমি তার নামে মামলা করছি, বরঞ্চ এইগু মামলা দীর্ঘদিন থাকি চলের। একটা মামলা আমি রায় পাইছি, রায় পাওয়ার পরবর্তীতে আবার আপিল করছে বিচারা, আপিলর রায়ও আমি আবার পাইছি। আমার উপরে পুনরায় তাইন মামলা করছইন, মামলার আজকে সাক্ষী আছিল, সাক্ষী দুইজনে দিয়া গেছইন, পরবর্তী সাক্ষী আগামী তারিখে শুনানি অইবো, ও পর্যন্ত কোর্টো আমার একটা মামলা আছিল, মামলার অনো সাক্ষী অইছে, সাক্ষী শেষ অওয়ার পরে আমি আইছি, আমি প্রবাসী কল্যাণ ব্যাংকো আইতাম আছলাম, আমার ভিসা উসা সহ আছে আমার মোবাইলো, কিন্তু আওয়াত আছলাম, কিন্তু অনো সামনে তারা ও তাইন আমারে, "ভাই, আপনার বাড়ি কোনে?" কইলাম, "ভাই, আমার বাড়ি সিলেটর ভিতরে।" "কউক্কা ভাই, কিতা হেল্প করতাম পারি আপনারে?" কইলে, "আমার পক্ষে যদি সম্ভব অয়, তে আপনারে হেল্প করমু ভাই, এছাড়া কুন্তা করার নাই।" তাইন অখান কইতেউ তাইন আমার গর্দনাত জাতা মারি ধরছইন, আরো তান লগে 8-10 জনে আমার পিঠিত টুসাইয়া নোয়াত তুলতে চাইছইন, কিন্তু নোয়াত তুলতে পারছইন না। আমি শক্তি করি মানষরে চিল্লাই দিলে, ওই যে বাপ্পাই কইল আমারে, "বাঁচাও, বাঁচাও।" আপনারা সারা রাস্তার মানষরে জিকাইতা পারবা। গেলে 1-2 নম্বর পয়েন্ট থাকি ছুটিয়া আইছি, আওয়ার পরে আবার তারা বেরিয়া আমারে জুড়িয়া যাইছইন, সিএনজি তুলতে আছলা ভাই, দেখউক্কা আমার অবস্থা। তারা জানইন, আমারে তো, আমার অবস্থা যখন দেখরা একটা অবস্থা, আমার এমন অবস্থা, 10-12 জনে তারা আমারে মারধর করছে। তারা হয়তো অন্য যে মামলা কিতা লইয়া আর কি। চেক চুরি করি আইনা মামলা চুরি করি আনছে। এখন তাইন আটকাই রাখো, আমরা আটকাই রাখছি। আটকাই রাখছইন, ও তারা আটকাই নমুনা, কোর্টো তাইন আছলা। ভাই, তাই পারছে না। সিএনজি তুলে নিতে পারলেন নি? বাদে আবার বাদে সিএনজি, বাদে সিএনজি তুলার চেষ্টা করছে। তুমি তো টেকা কিন্তু শেষ করো না কেন? ভাই, আমি টেকা দেওয়া নাই, আমি পাই টেকা। আমার কিন্তু ইগু ভাই মামলা দুইটা রায় আমি অলরেডি পাইলিছি। ইগু মামলা দিন আছে যেহেতু, ইগু তো ভাই, তারা লইয়া আমার তো কুনু কিচ্ছু নাই। কোর্টে যদি আমারে সাজা দেয় ভাই, আমি মানিয়া নিতে বাধ্য না। আমি কোর্টর ঊর্ধ্বে নি, আপনে কউক্কা। আমি তো আইন শ্রদ্ধাশীল, আইনে যেখান কইবো, আমি তো অখান মানিয়া নিতে বাধ্য। চেকর মামলা নাই নি তোমার উপরে? আমার উপরে না, আমি মামলা করছি চেকর। আমি টেকা পাই হিসাবে। তুমি পাও? জি, জি, তারার গেছে। দুজনের মামলা করছো। তারার গেছে না, তারারে আমি চিনিও না, তারা আন্দাজি এখন তারার লইয়া মামলা। তারা কইছে পকেট চুর, পকেট চুর। পকেট চুর কইছে না আমারে। ও ভাই, তো নাই না, সামনে আউক্কা আপনে। পরে এসে করে আমরা 10-12 জনে। আমি চুর না কইয়া অনেক বেশি কইছে। এরপরেও তারা আমি আছলাম করুণ ভবনর সামনে, বুঝছো নি? তো একজন মানুষে গাড়িত টান মারি, মানে তারা চাইর পাঁচ জনে চার বেরিয়া নিয়া হারাইতো, আর তাইন খালি কইরা আমারে, "বাঁচাও, বাঁচাও।" ও আমি রাস্তার ওপর থাকি কইছে যে, "আগুয়াও, আগুয়াও" কইতে মনো করউক্কা গাড়ি অখানে টান মারিয়া গেছেগি, আর তাইনরে লামাত থইয়া তারা গেছেগি। পরে চাইর পাঁচ জনে লইয়া তারা ওবাদি, আর আমি কইলাম, "কিতা বিষয়?" কইলে, "এটা পারিবারিক বিষয়।" কইলে, "আমরা পারিবারিক বিষয়" কওয়ায়, ও মনো করউক্কা তারা ওবা লইয়া আইছে, আমি করে করে আইছি। অনো আওয়ার বাদে তার আরো কয়েকজনে জিকাইছে, "কিতা সমস্যা?" কইছে, "চুর।" কইছে, "আমার পকেটে আত হারাইছে চুর।" ও চুর কইতারা কইলে, "চুর যদি অনো উবাউক্কা, বুঝি আমরা বুঝিয়া জিনিসটা লইয়া যাইবা।" ও আমরা হকলে অনো খাড়া করছি তারারে, খাড়া করি আমরা পুলিশরে কইছি, পুলিশে